나나나 단축을 시키자. 자, 여러분 반갑습니다. 안녕하십니까, 타오입니다. 오늘 저희가 할 컨텐츠는 바로 전기님과 루다솜님과 함께 마피아를 할 건데요. 야, 루다솜님은 저기 왜요? 이거 아니구나. 아, 왜 타오나 두 뼈야? 잠깐만. 여기 아저씨 세 뼈 뭐예요? 아저씨. 네 맘이에요. 뭐야, 스파이랑 접근이 있냐? 오케이. 닐 유혹했어. 저희 잘가 마피아. 아니, 나 최후의 반론 됐어. 한번 죽이고 간다. 반드시 죽인다. 이 여자충 죽이고 갈 거야. 나 죽이고 갈 거라고. 여자충 죽이고 갈 거라고. 이 신정이 죽이고 갈 거야. 아, 반대. 제발 반대. 아, 반대. 아, 제발요. 아, 님. 제발요. 진짜. 한 번만. 에헤헤헤. 여자충 넌 끝이야. 알았어, 나 죽여. 아, 실러 김치 슬러시 죽일 거야. 아니야, 나 죽여줘, 제발. 대충 죽여줘 그냥. 알았어. 나 죽여줘, 제발. 죽여버리기. 죽여버리기. 대충. 나 어차피 필요 없는 능력이라가지고 죽어도 상관없고. 맞아, 내 죽어도 상관없어. 응, 잘 가. 와! 오! 너 의사지, 이별아. 와. 야, 이별아, 나 죽게 좀 납둬줄래, 제발? 안 돼. 아니, 나 재밌는 거 할 거란 말이야. 아, 진짜. 이마, 띠뜨거에 난 못 죽여. 아, 진짜 있죠? 야, 이별아, 나 재밌는 아, 거 이별이 할게. 아니고 제발, 나 루다솜이라고 다솜이라고 해 차라리. 맞아. 루다솜. 야, 루다솜아, 나 제발 나 재밌는 거 좀 하기. 나 안 잠깐만, 할 거야. 루다솜. 진짜 제발. 잠깐만, 루다솜 지금 꽤 많거든, 투표가. 잠깐만, 나도 루다솜을 했어. 아니. 니르? 아니. 왜? 니르? 의사 왜 죽여? 의사를 죽인다. 의사를 내가 캠 키고 조지겠어. 내가 캠 키고 의사 조진다. 대충 내가 살렸어. 내가 살린 거라고. 왜 죽여? 찬성. 의사 왜 죽이냐고. 제발 얘들아. 찬성. 의사라고. 찬성. 아니 이런. 키모디? 아니 왜? 아니 기우. 내 이름. 경찰. 오케이, 내 이름이 나경민이기 때문에. 경찰. 내 이름은 나경민이기 때문에. 나 타오 마피아라고 생각했어. 아니, 제 이름이 여러분들 나경민인데 요즘 여기 마피아에서는 나 경찰이라는 거를 나 왜 죽어? 아, 배 아파. 아니 기껏 내 이름 나왔는데 왜 나 죽어? 에바야 어디서 배가? 이름을 부르라고. 물 주세요. 그 마피아에서는 나 왜? 아니 착착하라고 너다봐. 아 진짜 그러니까 개조답이네. 이불. 타오는 경찰이었습니다. 난 죽은 사람 능력만 알 수 있어. 그리고 죽은 사람. 잠깐만, 김치 슬러시의 글자가 빨갛다. 김치 슬러시의 글자가 빨갛다. 여자 고고 다 말하냐? 이거 잠깐만, 이거 왜 글자 빨간 거는 밤에는 원래 글자 빨가냐? 여자충이 영매. 그거 왜 또 찍냐? 기자는. 아. 기사님, 저 좀 데려다 주세요. 기사님, 정기 저 서울로 데려다 주세요. 기사님, 저 이천시 저는 기사님. 경기도 이천시. 잠깐만, 우리가 살고 있는 곳을 공개하면 안 되는 거 아닌가? 미쳤냐? 미칠 뻔. 마피아 너너 몇 맙이냐면은 정말 몇 맙이지? 솔직히 아오니. 오마 확정. 우마. 오마비에요. 우마. 아니야. 김치 슬러시 예측 한 번 해보시네. 근데 예측 안 하겠어. 아이. 스크팝. 야, 이분은 근데 너 이름이 뭐냐? 나? 문제 알려줘서 건달. 봤나? 나 협박했지. 장난이야. 실제로도 건달인 것 같은데.
건다. 야 건달. 아 죄송해요. 아 죄송해요. 캠키고 조지지 마. 그건 내 대사야. 그건 내 대사야. 솔직히 캠키고 조지지 마. 그건 내 대사야 솔직히. 탱키고 팰까요 여러분? 아니 그거 내 대사라니까. 차라리 카메라 키고 조진다 해. 캠 키고 조진다 하지 말고 캠 키고 조지는 건 나야. 내 명대사야. 줘줄게. 이러면 됐지? 이제 뭔 능력이가 궁금하다. 겨울은 일정이 무슨 능력 저한테 힘들어. 알려줄 거야 안 알려줄 거야? 과연 잡나요? 과연 누가 죽일까? 걔도 진짜 내가 죽었다 이거. 키모띠! 두 아 명만 더 오고 싶어. 루다놈과 김치 들라시는 마피아! 진짜 나 천인데. 야 키. 여자충아. 응? 너 있잖아. 너 뭐였어? 내가 뭐였지? 너? 너 영매. 나 영매. 아 맞아 영매였지. 일단 오! 김치말하시. 득점입니다. 아 그런 거 하지. 잠깐만. 이 마피아 인정하? 나 아닌데 마피아. 알려줄까? 뭔가 좀 연기 톤의 맞아. 느낌이. 자. 잠깐 안 의문의 되네. 나 안 되네. 의문의 개환으로부터 협박을 안 되네. 받았다고 했는데 나 순간 의문의 믿네. 개인인데. 야! 준기가 안 믿네. 나왜 죽이냐고 이 마피아야! 나 마피아 아니야. 마피아니까 내가 널 안 믿어서 날 죽였지 이런 나쁜 자식. 야 아주 그냥 내 이름이 대놓고 나오네. 나경임이래. 나경임. 나경임이래. 나경임이래. 나경임. 나경. 와우. 나경팔. 나경 봐라. 자 누구 할까? 야 누구 밝힐까? 잠깐만 나 예. 오케이. 나 아니야. 다솜아. 밝혀봐. 다솜아 넌 그냥 기자 의견을 내버릴 거야. 진짜 아니야. 아니. 얘 타워 TV 최후의 반론인데. 아, 뭐래? 내가 가만히. 안돼. 나야. 바이바이. 이럴 수가. 나야. 내가 나야. 꼬다라니. 잘 가. 오케이. 아니 나 기자인데. 기자 근데 한 번밖에 못 써가지고. 나 기자인데. 야, 루다son, 너 여기 죽은 사람 채팅 다 넣어. 야, 루다son, 야 죽을래? 너? 야 루다솜! 죽여버리겠어 루다솜! 야, 시끄러. 이게 땅. 마피아인. 두 명. 이게 밥. 한 반에 두 명. 누구야? 안 오네. 카바라시. 카바라 씨는 뭐야? 스바라 씨는 있어도. 카바라시. 카바라 씨가 있긴 있는데 뭔 뜻이었지? 잠깐만 또 나왔어. 나 왜 시치? 나 또 나왔는데 얘들아? 나 타워 TV 먹을 거야. 너 뭐야? 너 뭐야? 나 또 나왔어. 말하지 마. 야 힌트잖아 이거는. 잠깐만. 힌트도 안 돼. 힌트도 안 돼. 레알? 힌트 안 되면 뭐 되는 게 뭐야? 이제 레인보우가 죽일 거야 얘들아. 나한테만 알려줘. 레인보우 죽일 거야 카바라시. 아닌데. 잠깐만. 다시. 레인보우. 자, 시간 단축해줄게. 레인보우님에게 뭐 알겠습니다. 진짜 멍청아. 잠깐만 레인보우 하자 레인보우. 레인보우 했어 나. 타워 TV 해야지. 진짜 아니 하우에 잘가 카바라시. 기사를 또 죽이네. 아니 잘가. 기자라고. 기자만 죽이는 것 봐. 이제 아니 나 기자라고. 구라야. 구라야. 반대 제발 반대 제발 여기 찬성 알지? 제발 안 됐어. 기자임 잘가 스바라시. 기자라고. 조카님이 마비다. 나 알려. 기자잖아. 하면 안 돼. 짐승인가? 아니라고. 마피아 아니라고. 정디야. 나 기자라고. 너도. 너 얼굴을 치는 거잖아.
진짜? 딸기자라고. 간다. 밥 아니라고. 마피아 아니라고. 깔끔한 맛, 깔끔한 맛. 전화가 텅 터질 것만 같아. 닥쳐! 신경이 떨어진다. 야 레인보우 그냥 컷해버려라. 레임 이거 왜 다? 야 아이스토리. 아야 나. 야. 김치 슬러시 컷해. 김치 슬러시. 빨간 사람. 김치 슬러시 컷해버려. 전기 빡하기. 나니 먹을 거야. 그냥 먹는다고? 너 뭔데? 짐승인간이다. 난 짐승이다. 전기 헛박했죠? 레인보우 나갔다. 감히 나를 협박하다니! 시간 네 단축. 시간을 달려서 어른이 될 수만 있다면 칼틀 내 행복한 목표. 맞아 우리 알겠지. 장 털어버리고 한 명도 안 죽고 장 레전드였지. 루다손과 전기하고 스점프하고 경민! 미릴리. 야 근데 진짜 거의 미니비 캐리어야 되는데. 미들이랬어? 야 근데 여자충아. 이 친구가 죽게. 여자충이 수상하대. 여자충. 아니. 내가 여자충. 왜요? 여자충 잘 가. 제 친구. 야! 너도 죽었냐? 무다솜 자충아. 마피아 되면 아이. 죽인다. 조카님이 잠깐만 닉네임이 왜 조카님이야? 잠깐만. 조카님이 아이스하고 족감이니. 한마디로 말하자면 건달만 살리는 인성. 난 안 살리는 인성. 야 누가 나보고 친추하래? 중미엄이가. 친추해야지. 그냥 해보자. 네. 내 맘이야. 맞아. 응 내 맘. 인정. 응 아니야. 나 방송인데도 그렇고. 아니 작가하고 아예 왜 그래? 난 방송에서도 그냥 이게 컨셉이야. 헐. 오지고 지리고 내리고. 나 오지고 지리고 나. 김치 썰려시는 왜 죽여? 몰라. 야 족감인이라고. 나안 했어. 어이없는 게. 조카. 아니 나도 밥 아닌데 내가 아니라 궁금다. 나 밥 아닌데 죽은데 잠깐만 너다 내가 나를 구한다. 아 진짜 명대사. 아 진짜 마피아만 이기네. 저 있잖아 야 그냥 바로 시작해버리자. 나 을판 나 예전에 을판 아 잠깐만 너 방송에 네 얼굴도 안 나오는데 너 이거 뭐야 이거? 아니 나 을파였거든 예구만 스바라시. 예. 넌스. 전기야 너 누구니? 잠깐만 내가 좀 높아. 얘들아 나에게 고개를 숙여라. 상관없어 전기야. 나에게 고개를 숙여라. 전기는 의자로 시작하면 되지. 응? 전기는 의자로 시작하면 되지. 뭐해? 바꿔줘. 잠깐만 너 뒤졌어 루다스만 너 뒤졌어. 나 아무도 치를 안 했어.